పూర్వం ఒక అడవిలో ఒక ఎర్రచందనం చెట్టు ఉండేది. అది చాలా పొడవైన మహావృక్షం. నేను ఇక్కడ ఎందుకున్నాను అని అది అడిగింది. కానీ దాని మాట ఎవరూ వినలేదు. ఆ ఎర్రచందనం చెట్టు చాలా సంవత్సరాలుగా అక్కడే ఉంది. దానికి పచ్చముళ్ళు లాంటి ఆకులున్నాయి. సంవత్సరం అంతా అది పచ్చగానే ఉంటుంది. అందువల్ల పక్షులకు ఆ చెట్టు అంటే చాలా ఇష్టం. అవి ఆ చెట్టు మీదే నివసిస్తూ పిల్లల్ని కనేవి. అవన్నీ ఆ ఎర్రచందనం చెట్టు మీదే నివసించేవి. సుమారు 200 పక్షి కుటుంబాలకి అది ఇల్లు. సూర్యాస్తమయ సమయంలో గూటికి చేరే పక్షుల శబ్దం చాలా ఎక్కువగా ఉండేది. జింకలు ఆ చెట్టుకు తమ వీపును రుద్దుకోవడానికి వీలయ్యేది కాదు. పక్షుల శబ్దం వాటి చెవులకు తూట్లు పొడిచేవి. నేను ఇక్కడ ఎందుకున్నాను అని ఆ చెట్టు ఎన్నో సంవత్సరాలుగా అడుగుతున్న ప్రశ్ననే ఒక రోజు అడిగింది. ఎవరైనా నన్ను నరికి నా కలపతో 10 ఇల్లు కట్టుకోవాలని నా కోరిక. అప్పుడు నా వల్ల కొంత ఉపయోగం ఉంటుంది అన్నది. ఒక నల్ల పక్షి చెట్టు మాటలు విన్నది. అది కింద నుంచి చెట్టు కొనకు ఎగిరి వెళ్లి అన్ని పక్షులతో ఇలా అన్నది. మన చెట్టు అడవి నుండి వెళ్లిపోవాలనుకుంటోంది. మన చెట్టు తను మంచి పనులు చేస్తున్నానని భావించడం లేదు. మనమందరం కలిసి చెట్టుకు చెప్పాలి. అవన్నీ చెట్టుతో ఇలా చెప్పాయి. నేడు నువ్వు 200 ఇళ్లకు సమానం. 10 ఇల్లు కాదు, దానికి 20 వంతులు ఎక్కువ. మా అందరికీ నువ్వే ఇల్లు. దయచేసి అడవిని వదిలి వెళ్లిపోకు. ఆ రోజు తాను అక్కడ ఎందుకున్నానో తెలుసుకొని చెట్టు చాలా సంతోషించింది. అరే ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయండి.